นี่คือไหล่น้ำพุงบ้านเต่างอย อำเภอเต่างอยเด้ หม่องนี้เขาเจ้าเฮ็ดใหม่เด้ เขาเจ้าสโลปเฮ็ดใหม่ เฮ็ดเป็นสถานที่ท่องเที่ยวของชาวบ้านเต่างอยหรืออำเภอเต่างอยในหม่องนี้ อยู่หลังพญาเต่างอยในหม่องนี้ ด้านหลัง ด้านหลัง เขาเจ้าเฮ็ดสโลปแบบนี้ได้นี่ คักเด้ เบิ่งแล้ว ใช้หินแดงเด้ เฮ็ดสโลปแบบนี้ แมคโครสโลป เบิ่งแล้วเขาเจ้าวางหินแบบนี้ได้ เทก็บ่ได้เท สงสัยสิเทนำหลังเบิ่งแล้ว แต่ว่าเขาเจ้าเฮ็ดอันหินแดงๆเด้ ปูผ้ายาง ผ้ายางก็บ่แม่น ปูแบบนี้ได้นี่ ปูแพเป็นแพหยาบๆ เบิ่งแล้ว เขาเจ้าเฮ็ดไหล่สโลปน้ำพุงเนาะ น้ำพุงสิกว้างกว่าทางเทิงเด้ ถ้ามันม่วงมันสิโฮมเด้ มันสิกว้างเฉพาะในบ้านเต่างอยได้น้ำพุง เขาเจ้าสิเน่งเพียก ประดับประดับ เวลาหักโค้งมุมมันเนาะ นี่ล่ะเขาเจ้าเฮ็ดไว้ นี่ล่ะสถานที่ท่องเที่ยวหรือว่าไหล่น้ำพุงบ้านเต่างอย ฝั่งพุ้นแล้วได้ ฝั่งพุ้น ฝั่งพุ้นแล้ว ยังฝั่งนี้ได้ยังบ่แล้ว ตอนแรกมื้อนี้ผู้ข้าปลาทองคำพาชม พามาชมน้ำพุง น้ำบ้านอันพุ้น น้ำพุงสามัคคีได้นี่ บ่แม่นเต่างอย บ้านน้ำพุงสามัคคีนะหม่องนี้ เจ้าใส่ตะข่ายได้ปุ๊ ฮอดน้ำพุ้นได้ เป็นตะข่ายฮอดน้ำพุ้นได้ เจ้ายังสิเทบ่หรือใดเด้เนาะ อันนี้เบิ่งแล้ว บ่เทดอกเบิ่งแล้วนี่ แต่ใส่หินแดงๆนี่ไว้ได้โห บริเวณนั้น ด้านหลัง ด้านหลังพญาเต่างอย ด้านทางเทิง ทางเทิง ทางเทิงของพญาเต่างอยแหละอันนี้ หินแดงเพิ่นมีได้ เขาเจ้าเอามา เจ้าเอามาแต่ไสดอก แต่เบิ่งแล้วคักนะ เขาเจ้าเฮ็ดไว้นี่ เอาทรายได้มาเฮ็ดสโลปไว้แบบนี้ได้ ตอนค่ำมื้อนี้ผู้ข้าก็เลยเอาเรื่องจริงผ่านจอ มาให้เบิ่งเรื่องไหล่น้ำพุงบ้านเต่างอย เขาเจ้ากำลังพัฒนานะ กำลังแต่งให้มันงาม ว่าง่าย เฮ็ดให้มันงาม บ้านม่วง บ้านด่างยังบ่มีแบบนี้ ฮกซากก็ยังบ่มีเด้ มีเท่าแต่บ้านเต่างอย น้ำพุงสามัคคีแหละมีแบบนี้ กำลังพัฒนาเนาะ เฮ็ดหม่องที่ท่องเที่ยวของชาวอำเภอเต่างอยแหละหม่องนี้ คักๆ เบิ่งแล้วเขาเจ้าเฮ็ดคักได้ หม่องนี้ใส่หินแดงเป็นไหล่แบบนี้ได้ ฝั่งพุ้นน่ะแล้วแล้ว ฝั่งพุ้น เหลือแต่ฝั่งนี้ เลยตอนแรกมีผู้ข้าพามาเบิ่งไหล่น้ำพุง น้ำพุงสามัคคีแหละนี่ น้ำพุงก็บ่หลายปานใดเด้มื้อนี้ บ่หลาย บ่หลายมื้อนี้ บ่หลายแล้วก็บ่น้อยเด้ น้ำพุงอัน บ้านน้ำพุงสามัคคีหรือว่าน้ำพุงเต่างอยแหละนี่ น้ำบ่หลายแล้วก็บ่น้อย ทิวทัศน์สวยงามนะ เหลียวไปได้ก็ได้ คักเลย เบิ่งแล้วก็ รถเขาเจ้าเฮ็ดคู่มื้อได้ เฮ็ดอันไหล่น้ำพุง เฮ็ดคู่มื้อแต่ละมื้อนี่ นี่ล่ะไหล่น้ำพุง บ้านน้ำพุงสามัคคีเต่างอยล่ะ อันนี้อันเดียวกัน อยู่ทางเทิงของพญาเต่างอย